హరే కృష్ణ భక్తులందరికీ ఇస్కాన్ మ్యాంగ్లూరు వారి తెలుగు విభాగం ప్రత్యేక క్లాసు అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపిక కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ రామ హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ రామ హరే హరే. హరే హరే. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ ప్రణామాలు మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. సో మాతాజీ ప్రణామాలు. హరే కృష్ణ అందరికీ. సో మనం చైతన్య చరితామృతంలో కొన్ని ముఖ్యమైనటువంటి అధ్యాయాలు చూసాము చైతన్య గౌర పూర్ణిమ సందర్భంగా. అయితే ముఖ్యమైన అధ్యాయాలు అనుకున్న వాటిలో హరిదాస్ ఠాకూరు ఈ శరీరాన్ని వదలడం అనేది మనం అక్కడ ఆ టైంలో చూడలేకపోయాం. సో ఆ అధ్యాయం ఈరోజు చూద్దాము. ఇది అంత్యలీలలో 11వ అధ్యాయం. సో ఈ చైతన్య చరితామృతం రాసింది మరి మీ అందరికీ గుర్తుండే ఉంటుంది కదా, ఎవరు రాశారు ఇది చైతన్య చరితామృతం? కృష్ణదాస కవిరాజ గోస్వామి. సో కృష్ణరాజ కవిదాస గోస్వామి ఆయన ఈ చైతన్య చరితామృతాన్ని రాయడం జరిగింది. ఆయన యొక్క శిష్యుడు విశ్వనాథ చక్రవర్తి ఠాకూర్, ఆయన గురువాష్టకం రాశారు. సో ఈ కృష్ణరాజు కవిదాస్ గోస్వామి కూడా ఇద్దరు అనుయాయులు ముందుగా వాళ్ళు రాసిన విషయాలను ఆయన మళ్ళీ ఈ గ్రంథంలో రాయడం జరిగింది. సో ఇక్కడ ఈ అధ్యాయంలో హరిదాస్ ఠాకూర్ గురించి మనందరికీ తెలుసు. ఆయనకి నామాచారి అనే బిరుదున్నదని, రోజుకు 3 లక్షల పైగా ఆయన ఈ నామజపం చేస్తూ ఉండేవారని, మనం ఆయన దగ్గరకు కొంతమంది స్త్రీల ఒక అందమైనటువంటి స్త్రీని ఒక ఆవిడని పంపించి కూడా ఆయన యొక్క నామజపానికి భంగం కలిగించాలనే ఉద్దేశంతో కొంతమంది ఆ రోజుల్లో ఉన్న ఆ ఊరి పెద్దలు చేసినటువంటి పనులతో ఆయన ఏ విధంగా వాళ్ళను కూడా భక్తులుగా మార్చారు అన్నది కూడా మనం చూసాం. కాబట్టి ఆయన ముఖ్య భక్తులలో ఒకడనమాట ఈ మన చైతన్య మహాప్రభువుకు. సో ఇక్కడ ఆయన భక్తి వినోద్ ఠాకూర్ వారు కూడా
ఈ చైతన్య చరితామృతం గురించి అమృత ప్రవాహ భాష్యం అనేది రాయడం జరిగింది. భక్తి వినోద్ ఠాకూర్ అంటే తరువాత వచ్చినటువంటి కృష్ణదాస కవిరాజు తర్వాత, అంటే మన ఈ భక్తి సిద్ధాంత సరస్వతి ప్రభుపాద గురువు అయితే, భక్తి సిద్ధాంత సరస్వతి యొక్క తండ్రి ఈయన భక్తి వినోద ఠాకూర్. కాకపోతే ఆయన గురువు కాదు, ఎందుకంటే ఆయన తన శిష్యుడైనటువంటి జగన్నాథ దాస్ బాబాజీతో బాబాజీ గురువు. ఆయన తరువాత భక్తి సిద్ధాంత ఠాకూరు, భక్తి సిద్ధాంత ప్రభుపాద గోస్వామి ఆయన గురువు అయ్యారు. సో ఈ భక్తి వినోద ఠాకూరు మన ప్రీవియస్ 5 ఆచార్యులలో ఉన్నారన్నమాట. సో ఈయన కూడా అమృత ప్రవాహ భాష్యం అనేది రాయడం జరిగింది. దానిలో ఆయన ఈ బ్రహ్మ హరిదాస్ ఠాకూరు ఏ రకంగా తన శరీరాన్ని వదిలారు అన్నది, అది కూడా చైతన్య మహాప్రభు అనుగ్రహంతోనే ఆయనకి చెప్పి ఆయన అనుమతించిన తర్వాతనే ఆయన శరీరాన్ని వదలడం జరిగింది. తరువాత స్వయంగా చైతన్య మహాప్రభువే ఆయన శరీరాన్ని మరి అన్ని చేయడము, అంటే భూస్థాపితం చేయడం, ఆ తర్వాత అందరినీ ఆయన యాచన చేసి ప్రసాదాన్ని పంచిపెట్టడం జరిగింది. స్వయంగా ఆయనే యాచించి ఆ భిక్షను అందరికీ ప్రసాదాన్ని భక్తులకి పంచారన్నమాట చైతన్య మహాప్రభు. సో మొదట ఈ అధ్యాయము, ఆయన ప్రతి అధ్యాయము కృష్ణదాస్ కవిరాజు ఎలా మొదలు పెడతారు అంటే అందరికీ వందనాలతో. సో ముందు ఇక్కడ హరిదాస్ ఠాకూర్ గారికి, తర్వాత చైతన్య మహాప్రభు. ఆయన చైతన్య మహాప్రభు ఎటువంటి చైతన్య మహాప్రభు అని ఇక్కడ వర్ణిస్తున్నారు అంటే, హరిదాస్ ఠాకూర్ గారి యొక్క శరీరాన్ని తన మీద వేసుకుని, ఏది ఆయన శరీరాన్ని వదిలిన తర్వాత ఆ శరీరాన్ని తన మీద వేసుకుని ఆ భౌతిక దేహాన్ని ఆయన నృత్యం కూడా నామజపంతో చేశారట. సో ఆయన శరీరాన్ని ఈయన పట్టుకుని, సో అలా ఆ విషయం ఇక్కడ చెప్తున్నారు. సో చైతన్య మహాప్రభువుకి, అద్వైతాచార్యులకి, నిత్యానందులకు, శ్రీవాస ఠాకూర్కు, హరిదాస్ ఠాకూర్కు, గదాధర పండితులకు, స్వరూప దామోదరులకు, రఘునాథదాస్ గోస్వామి, రూప గోస్వామి, సనాతన గోస్వాములకు, మరి ఇలా వీళ్ళందరికీ కూడా వందనాలు అర్పించడం జరిగింది. అర్పిస్తూ నిత్యానందులకు మరి తర్వాత ఒక్కొక్కరిని వాళ్ళు ఎంత ముఖ్యులో, చైతన్య మహాప్రభువుకు వాళ్ళు ఎంత ప్రియులో కూడా వర్ణిస్తున్నారు. అలాగే అద్వైతాచార్యులు, మరి చైతన్య మహాప్రభు ఆయన ఎంతో మేటి అయిన గౌరవించేవారు అద్వైతాచార్యుల్ని. ఆయన వయస్సు వల్ల ఆయన పెద్దవాడని గౌరవం ఆయనకి ఇస్తూ ఉండేవారు. అలాగే మిగిలిన చైతన్య మహాప్రభు భక్తులకు అందరికీ కూడా వందనాలు అర్పిస్తూ రూప గోస్వామి, సనాతన, జీవ, రఘునాథదాస్ గోస్వాములు, రఘునాథ భట్ట గోస్వామి, గోపాల భట్ట గోస్వామి, 6 షడ్గోస్వాములకు వందనాలు అర్పిస్తూ తరువాత ఆయన ఈ విషయాన్ని నేను వర్ణిస్తున్నాను. నాకు రాయడం కూడా సరిగ్గా చేత కాకపోవచ్చు, కానీ ఈ ఉదంతాలన్నీ కూడా వర్ణించడంతో నాలో ఉన్నటువంటి కల్మషాన్నంతా కూడా నేను కడిగి వేసుకుంటున్నాను అని చెప్పి ఆయన ఇక్కడ చెప్తున్నారు. సో ఆ రకంగా చైతన్య మహాప్రభు మరి అప్పట్లో జగన్నాథపురిలో ఉన్నారు కదా, ఆయన చివర్లో తన జీవితంలో మరి భక్తులతో ఆయన ఉంటూ మహామంత్రాన్ని ఎప్పుడు జపిస్తూ కీర్తనలు చేస్తూ ఉండేవారు. సో మరి అలాగే నృత్యం కూడా చేస్తూ ఆయన ఎన్నోసార్లు భక్తి పారవస్యంలో ఉండేవారు అని చెప్పి మనం చూసాం. రాత్రిపూట కూడా తన యొక్క ముఖ్య భక్తులు ఏది ఈ రామానందరాయలు, స్వరూప దామోదరులు, మనం వీళ్ళ గురించి ప్రత్యేకంగా చూసాం. ఈ భక్తుల గురించి మనం కొన్ని అధ్యాయాలు, ఒక్కొక్కరి గురించి ఒక్కొక్క అధ్యాయం చూసాం. వీళ్ళు ఇలాంటి భక్తులు దగ్గర వాళ్ళు కూడా ఆయన దగ్గర ఉండేవారు. అక్కడ మరి భగవంతుడి యొక్క లీలలన్నీ వాళ్ళకు వర్ణిస్తూ అమృత తుల్యమైనటువంటి
ఆ సంభాషణలు జరుపుకునేవారు ఈ భక్తులతో. ఈవినింగ్ సాయంత్రం సమయంలో. పగలు అక్కడ జగన్నాథ ఆలయంలో ఆయన భక్తులందరితో కలిసి సంకీర్తన, ఉద్యమం, నృత్యం చేస్తూ ఉండేవారు. అలా ఆనందంగా ఆయన తన యొక్క దినాలన్నీ గడుపుతూ మరి ఆ నీలాచలుడి దగ్గర జగన్నాథపురిలో ఉన్నారు అని చెప్తూ, అయితే ఆయనకు ఈ దివ్యమైనటువంటి లక్షణాలు, ఈ భక్తి పారవస్యంలో ఆయన మునిగిపోవడం అనేది రాను రాను ఎక్కువైపోతూ వచ్చిందనమాట. సో రాత్రి సమయంలో ఇంకా ఎక్కువగా ఉండేవట ఆయన యొక్క పారవస్యం ఏమిటి, మరి చూసిన వాళ్ళు కొందరు ఈయనకేమైనా పిచ్చా అని కూడా అనుకునేటట్లుగా అంతటి భక్తి పారవస్యంలో ఆయన ఉంటూ ఉండేవారు. అలా స్వరూప దామోదరుడు, ఈ రామానందరాయుడు వీళ్ళంతా కూడా ఆయనతో పాటే పగలు రాత్రి ఆ ఆలయంలో ఆయన దగ్గరే ఉంటూ ఉండేవారు. సో ఒకరోజు ఈ గోవిందుడు, అంటే గోవింద అనేటటువంటి ఒక సేవలు చేస్తూ ఉండేవారు చైతన్య మహాప్రభువుకు ఒక కురవాడు. సో అతను చాలా సంతోషంగా ప్రసాదం తీసుకువెళ్ళాడు హరిదాస్ ఠాకూర్కు. అంటే రోజు ఈయన ప్రసాదం పంపిస్తూ ఉండేవారు హరిదాస్ ఠాకూర్కు. సో ఆ రోజు ఈ గోవింద ప్రసాదం తీసుకువెళ్ళాడు. అయితే గోవిందుడు వచ్చేసరికి హరిదాస్ ఠాకూర్ పడుకుని మెల్లగా ఆయన తన జపం నెమ్మదిగా చేయడం చూశాడు. చూసి లేచి ప్రసాదం తీసుకోవాల్సిందని చెప్పి ఆయనకి చెప్పగా, అప్పుడు నేను నా మాలలన్నీ పూర్తి చేయలేదు కాబట్టి నేను ఎలా తింటాను, నువ్వు తీసుకున్నావు కానీ నువ్వు ప్రసాదం నా కోసం ప్రేమతో తీసుకొచ్చావు, నేను దాన్ని మరి నిరాకరించకూడదు అని చెప్పి ఆయన ప్రార్థన చేసి ప్రసాదానికి కొంచెం తీసుకోవడం జరిగింది. సో మర్నాడు చైతన్య మహాప్రభు హరిదాస్ ఠాకూర్ దగ్గరికి వెళ్ళారు. వెళ్ళి ఎలా ఉన్నావు, ఏమిటి, మరి నువ్వు కులాసాయేనా అని అడగడం జరిగింది. అప్పుడు హరిదాస్ ఠాకూరు ఆయనకు వందనాలు అర్పించి, నా శరీరం బాగుంది ప్రభు, కానీ నా మనస్సు బుద్ధి ఎందుకో అంత బాగుండలేదు అని చెప్పి ఆయన చెప్పడం జరిగింది. అప్పుడు చైతన్య మహాప్రభు ఏమిటి నీ బాధ ఏమిటి అని ఆయన అడిగినప్పుడు, నువ్వు అడిగి నువ్వు మరి ఇప్పుడు కొంచెం వృద్ధాప్యంలోకి వచ్చావు కాబట్టి నువ్వు అన్ని మాలలు అన్నిసార్లు, మరి ఆయన 3 లక్షల నామాలు చేస్తూ ఉండేవాడు, నువ్వు అన్ని చేయలేకొచ్చు పెద్దవాడి అయ్యావు కాబట్టి నువ్వు ఎలాగూ నీకు ఆల్రెడీ మోక్షం వచ్చింది, నువ్వు ముక్తుడవే కాబట్టి నువ్వు అంత ఇదిగా ఈ సాధనలో కొంచెం తగ్గించుకో నీ వయసును బట్టి అని, మరి నీ యొక్క నువ్వు నీ జన్మకు అర్థం ఏమిటి అంటే, ఇక్కడ ఉన్న వాళ్ళందరికీ నువ్వు ఒక ఉదాహరణగా ఉంటూ వాళ్ళకి ముక్తి మార్గం చూపించడానికే నీ జన్మకు ఒక అర్థం అది. కాబట్టి నువ్వు నీ సాయశక్తుల ఈ విషయాన్ని నువ్వు సంతృప్తిగా నిర్వహించావు, నీ బాధ్యతను చాలా మందికి నువ్వు ఈ విషయాన్ని బోధించావు, నీ యొక్క చేతల ద్వారా, మాటల ద్వారా కాదు, నువ్వు చేసి చూపించి నిత్యము భగవంతుని జపిస్తూ నువ్వు నామాచారిగా అందరికీ కూడా ఈ మార్గాన్ని చూపించావు. కాబట్టి నీ బాధ్యతను నువ్వు నిర్వర్తించావు, నీ జన్మ ఈ పర్పస్ కోసమే ఉన్నది, దానిని నువ్వు అత్యంత సక్రమంగా నువ్వు నిర్వహించడం జరిగింది. కాబట్టి ఇప్పుడు నువ్వు కొంచెం తగ్గించుకో నీ మహామంత్ర జపం, ఎందుకంటే కొంచెం వృద్ధాప్యం వచ్చింది, నీకు శరీరంలో అంత ఓపిక లేదు కాబట్టి అని చెప్పారు. అయితే సో అప్పుడు నేను ఒక చిన్న కుటుంబంలో పుట్టాను, మరి నా శరీరం కూడా, అంటే మరి ఆ రోజుల్లో అందరినీ వీళ్ళని కూడా ముస్లిం మతస్థులను కూడా తక్కువ అనుకునేవారు. సో నేనేదో చిన్న కుటుంబంలో పుట్టాను, ఎంతో తక్కువ వాడిని, మరి నేను అంటరాని వాడి కింద కూడా అనుకోవచ్చు, కానీ నన్ను మీరు మీ సేవకుడిగా, మీ భక్తుడిగా అంగీకరించారు. కాబట్టి నన్ను మీరు
ఆ ఆ ఆ హీన స్థితి నుండి నన్ను రక్షించి నాకు ఈ వైకుంఠం అనేటటువంటి ఈ విశాలమైనటువంటి ఈ మార్గాన్ని నాకు చూపించారు. కాబట్టి నువ్వు దేవాది దేవుడవు, నీవు ఎంతో సర్వస్వతంత్రుడవు, నీ సంకల్పంతోనే అన్నీ జరుగుతాయి. కాబట్టి నువ్వు ఈ మొత్తం ప్రపంచాన్ని కూడా నృత్యం చేయగలిగేటట్టు చేయగలవు. నీ నీ సంకల్పం మీద ఈ ప్రపంచం నడిచేటట్లు చేయగలవు. నీ నీ యొక్క ఆదరంతో నన్ను కూడా నువ్వు ఎన్నోసార్లు నృత్యం చేసేటట్లు చేశావు. ఉదాహరణకి నాకు శ్రాద్ధ పాత్ర మరి ఇచ్చావు నువ్వు. ఆ శ్రాద్ధ పాత్ర అనేది ఎంతో గొప్ప బ్రాహ్మణులకు మాత్రమే ఇస్తూ ఉంటారు. చాలా శుద్ధంగా అన్నీ పాటించేటటువంటి బ్రాహ్మణులకు ఇచ్చే శ్రాద్ధ పాత్రను మీరు నాకు ఇచ్చారు. నేను అందులో నుండి తీసుకున్నాను. నేను ఇంత చిన్న కుటుంబం, మా వాళ్ళంతా కూడా మరి మాంసాహారులు, నా వాళ్ళందరూ. అంటే నేను అటువంటి కుటుంబం నుంచి వచ్చిన నాకు మీరు శ్రాద్ధ పాత్రలో ఆహారాన్ని ప్రసాదించారు. మరి నాకు ఒకే ఒక కోరిక ఉన్నది ఎప్పటి నుంచో. అదేమిటి అంటే మీరు త్వరలోనే ఈ మరి మీరు మీ ఈ అవతారంలో మీరు ఉన్నంత వరకు మీరు అంటే హరిదాస్ ఠాకూర్ తెలుసు, ఒక రకంగా తెలుసు. మీరు త్వరలోనే ఈ అవతారాన్ని చాలించవచ్చు. మీ లీలలను ఈ భౌతిక ప్రపంచంలో మీరు ఇప్పుడు ఉంటూ చూపిస్తున్నారు. కానీ ఇది త్వరలో ఏదో ఒక సమయంలో మీరు చాలించాలని అనుకోవచ్చు. కాబట్టి నేను మీరు ఈ భౌతిక ప్రపంచంలో మీ లీలల్ని చూపడం ఆగిపోవడాన్ని నేను చూడలేను. నాకు అది చూడాలని లేదు. అంటే చైతన్య మహాప్రభు అవతరణ అయిపోయిన తర్వాత ఆయనకు ఉండాలని లేదు. కాబట్టి మీరు మీ అవతరణ చాలించే లోపు నన్ను ఈ శరీరం వదిలేటానికి అంగీకరించి నాకు అనుమతి ఇవ్వండి అని చెప్పేసి అడిగారు. నేను మీ పాదాలను మరి నా హృదయంపై పెట్టుకుని మీ వెన్నెల లాంటి మీ ముఖాన్ని నేను చూస్తూ ఉంటాను. నా నోటితో మీ నామాన్ని పలుకుతాను, శ్రీకృష్ణ చైతన్యాన్ని. అది నా కోరిక. కాబట్టి నా శరీరాన్ని ఆ విధంగా వెళ్ళిపోయేటట్లు నాకు అనుమతి ఇవ్వండి, నన్ను అనుగ్రహించండి. నేను మీ పాదాలను నా హృదయం మీద పెట్టుకుని మీ ముఖం వైపు, మీ ముఖార విందాన్ని చూస్తూ నోటితో మీ నామాన్ని జపిస్తూ నేను వెళ్ళిపోవాలి అని చెప్పి ఆయన, ఇది నా కోరిక. కాబట్టి దయచేసి నాకు ఈ కోరికను అనుగ్రహించండి. నా యొక్క ఈ హీనమైన శరీరాన్ని, ఈ చిన్న కుటుంబం నుంచి వచ్చిన హీనమైన శరీరాన్ని ఈ రకంగా మీ సమక్షంలో మరిపోయేటట్లు నాకు ఈ కోరికను తీర్చవలసింది అన్నప్పుడు చైతన్య మహాప్రభు, హరిదాస, మరి భగవంతుడు శ్రీకృష్ణుడు చాలా కరుణామయుడు, నీకేది కావాలంటే ఆయనది చేయిస్తారు అని చెప్పి, నా సంతోషం అంతా కూడా నీ యొక్క భక్తి వలన, నీ ప్రేమ వలన నేనింత సంతోషంగా ఉన్నాను. కాబట్టి నీవు ఇలా నన్ను వదిలి వెళ్ళిపోవడం న్యాయం కాదు అని చెప్పి ఆయన అన్నారు. అన్నప్పుడు ఆయన పాదాలు పట్టుకుని హరిదాస్ ఠాకూరు, ఈ రకమైన మాయను సృష్టించొద్దు ప్రభు అంటే, అలా చెప్తే ఇతను కొంచెం మాయలో పడి సరే ఉంటాను అనొచ్చు కదా. అందుకని పరీక్షించడానికి చైతన్య మహాప్రభు ఆ మాటను వాడినప్పుడు వెంటనే హరిదాస్ ఠాకూరు ఎంతో శుద్ధ భక్తుడు కాబట్టి ఆయన పాదాలు పట్టుకుని, ఈ మాయను మళ్ళీ సృష్టించి నన్ను ఈ మాయలో పడేయొద్దు. కాబట్టి నేను ఎంతో పాపిని, మీరు దయచేసి నా మీద కరుణతో నా యొక్క కోరికను తీర్చవలసింది. ఎంతో మంది గౌరవనీయులైనటువంటి భక్తులు ఉన్నారు, గొప్ప గొప్ప భక్తులు. ఏది నేను తల మీద పెట్టుకోవాల్సినటువంటి గొప్ప భక్తులు ఎంతో మంది ఉన్నారు. మరి వాళ్ళంతా మీకున్నారు. మీ యొక్క లీలలను, మీ యొక్క
మిషన్ ఆయన యొక్క నడపడానికి మీ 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 మీరు చేయాలనుకున్న విషయాలన్నీ చేసి పెట్టడానికి ఎంతో గొప్ప భక్తులు ఉన్నారు. నాలాంటి చిన్న పురుగు లాంటి వాడిని నేను పోయినంత మాత్రాన మీకు నష్టమే ఉన్నది. ఒక చిన్న చీమ గనక పోతే ఈ ప్రపంచానికి ఏమైనా నష్టం ఉంటుందా? అలాగే నాలాంటి వాడు పోయినా మీ గొప్ప గొప్ప భక్తులు ఎంతో మంది ఉన్న మీకు ఏమీ లోటు లేదు అని చెప్తూ, మరి మీరు ఎప్పుడు కూడా మీ భక్తుల పట్ల ఎంతో ప్రేమతో ఉన్నారు. నేనేదో మామూలు భక్తుడను, మరి కానీ అయినా నా యొక్క ఈ కోరికను తీర్చమని అడుగుతున్నాను. అంత గొప్ప భక్తుడు, ఎంతో గొప్ప భక్తుల్లో నా భక్తి అంత గొప్పదేమి కాకపోవచ్చు, అయినా సరే ఈ కోరికను తీర్చమని మిమ్మల్ని ప్రార్థిస్తున్నాను అని చెప్పడం జరిగింది. అప్పుడు చైతన్య మహాప్రభు ఇక అంతా విని, సరే ఆయన తన నామ జపం, తన సంకీర్తన ఉద్యమం ఉన్నది కదా, ఆ సంకీర్తన అవన్నీ చేయడానికి ఆయన లేచారు వెళ్ళడానికి. అయితే మర్నాడు మళ్ళీ జగన్నాథ దర్శనం అయిన తర్వాత మళ్ళీ హరిదాస్ ఠాకూర్ దగ్గరికి వచ్చారు ఆ మర్నాడు. సో వచ్చి ఆయనను ఆలింగనం చేసుకుని చైతన్య మహాప్రభు మరి మళ్ళీ తన మధ్యాహ్నం సంకీర్తన అది చేయడానికి ఆలయానికి వెళ్ళి, ఆ తర్వాత ఆయన సముద్రానికి వెళ్ళి సముద్ర తీరంలో స్నానం చేసి ఆ మరునాడు జగన్నాథుణ్ణి దర్శనం చేసుకుని, అప్పుడు భక్తులందరినీ వెంట పెట్టుకుని ఆయన వెంటనే హరిదాస్ ఠాకూర్ దగ్గరికి రావడం జరిగింది. అప్పుడు చైతన్య మహాప్రభు భక్తులు అందరూ హరిదాస్ ఠాకూర్ దగ్గరికి వచ్చి ఆయనకు అందరూ వాళ్ళ వందనాలు అర్పించిన తర్వాత చైతన్య మహాప్రభువుకు హరిదాస్ ఠాకూర్ దగ్గరికి వీళ్ళందరూ వచ్చినప్పుడు ఈ హరిదాస్ ఠాకూరు మరి చైతన్య మహాప్రభుకి వైష్ణవులు ఆ భక్తులందరికీ కూడా ఆయన నమస్కరించడం జరిగింది, అందరి పాదాలకు. అప్పుడు చైతన్య మహాప్రభు, హరిదాస ఏమిటి సమాచారం అని అడిగారు. అడిగినప్పుడు చైతన్య మహాప్రభు మరి అడిగి ఆయన వెంటనే సంకీర్తన ప్రారంభించారనమాట. అక్కడ వక్రేశ్వర పండితుడు అనే ఆయన ముఖ్యమైనటువంటి నృత్యం చేయడంలో ఆయన లీడింగ్గా చేయడం మొదలుపెట్టారు. సో వీళ్ళు సంకీర్తన, నృత్యము అవన్నీ కూడా అక్కడ చేస్తున్నారు భక్తులు చైతన్య మహాప్రభు. అయితే వీళ్ళందరినీ ఈ లీడర్గా స్వరూప దామోదరుడు ఉంటూ ఈ భక్తులందరినీ మరి హరిదాస్ ఠాకూర్ చుట్టూ వాళ్ళంతా సంకీర్తన చేసేటట్లు ఆయన ఏర్పాటు చేశారు స్వరూప దామోదరుడు. సో ఆ తర్వాత గొప్ప గొప్ప భక్తులు ఇంకా ఉన్నారు కదా, ముఖ్య భక్తులు రామానందరాయలు, సార్వభౌమ భట్టాచార్యుడు, వీళ్ళంతా కూడా చైతన్య మహాప్రభు, వీళ్ళంతా హరిదాస్ ఠాకూర్ యొక్క ఘనతను కీర్తించడం మొదలుపెట్టారు. అయితే ఇక్కడ చెప్పినటువంటి ఈ దివ్య లక్షణాలు మరి సో ఈ హరిదాస్ ఠాకూర్ దివ్య లక్షణాలను, గొప్ప భక్తుడి యొక్క లక్షణాలు వీళ్ళు వర్ణిస్తూ మరి చైతన్య మహాప్రభు ఒక 5 నెలల పాటు ఈ అంటే 5 నోర్లతో ఆయనను కొనియాడినట్లుగా కొనియాడారు. ఏది హరిదాస్ ఠాకూర్ యొక్క దివ్యత్వాన్ని, ఆయన భక్తిని, ఆయన యొక్క ఘనతను ఆయన ఒక నోటితో కాదు 5 నోళ్లతో కొనియాడినట్లుగా చైతన్య మహాప్రభు కొనియాడి ఆ రకంగా ఆయనను గురించి వర్ణించి ఇంకా ఇంకా కూడా ఆయన ఎంతో ఆనందాన్ని పొందారు. అంటే భక్తుల పట్ల భగవంతుడికి ఎంత ప్రేమ ఉంటుంది, మరి ఆయన భక్తికి ఆయనకి హరిదాస్ ఠాకూర్ పట్ల అంత ప్రేమ ఉన్నది అని మనకు అర్థమవుతుంది. సో ఇవన్నీ ఈ దివ్య లక్షణాలన్నీ హరిదాస్ ఠాకూర్ గారి యొక్క ఈ దివ్య లక్షణాలన్నీ విన్న తర్వాత మరి భక్తులందరూ కూడా ఆశ్చర్యపోయారట. అంటే చాలా విషయాలు వాళ్ళకి తెలియవు. ఈయన ఎంత గొప్పవాడు, ఎంతటి భక్తుడు అన్నది చాలా మందికి తెలియదు. సో అందుకని చైతన్య మహాప్రభు 5 నోళ్లతో కొనియాడినట్లు మొత్తం ఆయన గురించి, ఆయన లక్షణాలను గురించి వర్ణించడం విని అప్పుడు ఈ భక్తులలో చాలా మంది
ఆశ్చర్యపోయి అందరూ కూడా చైతన్య హరిదాస్ ఠాకూర్ పాదాలకు వందనం అర్పించారట. అయితే హరిదాస్ ఠాకూరు చైతన్య మహాప్రభువును తన ముందు కూర్చోమని అడిగి ఆయన కన్నులతో ఆయన కన్నులు ఆయన యొక్క ముఖపద్మం మీద ప్రసరించడం, అంటే ఆయన దృష్టిని చైతన్య మహాప్రభు ముఖారవిందం మీద ప్రసరించారు. అంటే నా ముందు కూర్చోమని ఆయన అభ్యర్థించి చైతన్య మహాప్రభువును ఆయన అభ్యర్థన మన్నించి ఆయన కూర్చున్నప్పుడు ఆయన యొక్క ముఖారవిందాన్ని చూస్తూ ఆయన కళ్ళు ఇంకెక్కడా లేకుండా ఆయన ముఖం మీదే ఉన్నాయట. సో ఇది మనకి ఏం గుర్తు చేస్తోంది? భీష్మాచార్యుడు చివరికి మరి ఆయన ఏ రకంగా శ్రీకృష్ణుడి మీద తప్ప ఇంక దేని మీద దృష్టి పెట్టకుండా అప్పటి వరకు ఎన్నో ధర్మాలు చెప్పి ధర్మరాజుకు మొత్తం కూడా ఆయన ఇక ఏది మరి ఎన్నో సంవత్సరాలు ఎన్నో యుద్ధాలు ఎంతో వీరుడు ఎన్నో ధర్మాలు పాటించిన వాడు అన్నిటినీ మనసు నుంచి పక్కకు నెట్టి దృష్టిని ఇక వేరే ఏ విషయము మైండ్లో లేకుండా కేవలం భగవంతుడి మీదే ప్రసరించడం జరిగింది. అదే విధంగా హరిదాస్ ఠాకూర్ అదే కోరికను కోరారు. నేను నీ పాదాలను నా హృదయం మీద పెట్టుకుని నీ ముఖార విందాన్ని చూస్తూ నేను నీ నామాన్ని పలుకుతూ వింటూ నేను వెళ్ళిపోవాలి అని. సో ఆయన కూర్చోమని అడిగి, అంటే ఇద్దరికి తెలుసు ఇక సమయం ఆసన్నమైనది అని, కాబట్టి ఆయనను ముందు కూర్చోమని అడిగి ఆయన ముఖం మీద చూస్తూ మరి ఆయన పాదాలను తన హృదయం మీద పెట్టుకుని పాదధూళిని ఆయన తన తల మీద వేసుకోవడం జరిగిందట. ఏది? హరిదాస్ ఠాకూర్. ఆ తర్వాత ఇక భగవంతుడి చైతన్య శ్రీకృష్ణ చైతన్య అనే నామాన్ని మళ్ళీ మళ్ళీ జపించడం మొదలుపెట్టాడు. సో అలా భగవంతుడి యొక్క వదనార విందంలో ఉన్నటువంటి అమృతాన్ని ఆయన ఆస్వాదిస్తూ ఆయన కంటి నుండి కన్నీరు కిందికి కారుతూ ఉన్నది. సో శ్రీకృష్ణ చైతన్య అనే నామం పలుకుతూ ఆయన ఈ శరీరాన్ని వదిలిపెట్టారు అని చెప్తున్నారనమాట. సో ఇటువంటి అద్భుతమైన విధానంలో ఆయన శరీరాన్ని వదలడం, ఆయనకు కావలసిన సమయంలో ఆయన చెప్పారు ఈ రకంగా నాకు వెళ్ళాలని ఉంది. సో ఆయన అనుకున్న విధంగా ఆయన ఈ రకంగా వెళ్ళిపోవడం ఎంతో మంది యోగులకు కూడా సాధ్యం కాని ఆ అదృష్టం అందరికీ కూడా భీష్మ పితామహుడిని గుర్తు చేసింది. మరి అంతే కదా, భీష్మ పితామహుడు తనకి ఎప్పుడు కావాలనుకుంటే అప్పుడు వెళ్ళిపోవచ్చు. ఆయన ఆ రకంగా మరి శ్రీకృష్ణుడి మీదే దృష్టిని పెట్టి వెళ్ళిపోవడం జరిగింది. అలాగే హరిదాస్ ఠాకూర్ కూడా చైతన్య మహాప్రభు పాదాలను హృదయం మీద పెట్టుకుని ఆయన ముఖం వైపు చూస్తూ ఆయన నామాన్ని పలుకుతూ ఆయన వెళ్ళిపోవడం సేమ్ భీష్మాచార్యుడిని గుర్తు చేసింది అందరికీ అని చెప్తున్నారు. ఆ తర్వాత పెద్ద అందరూ ఇక దద్దరిల్లిపోయేటట్లు హరినామం హరే కృష్ణ నామాన్ని జపించడం మొదలుపెట్టారు. చైతన్య మహాప్రభు ఇంకా ఎంతో ప్రేమ ఆయనలో పెళ్ళుబుక్కింది. సో ఆయన శరీరాన్ని హరిదాస్ ఠాకూర్ శరీరాన్ని ఎత్తి తన ఒడిలో పెట్టుకుని ఆయన ఆ రకంగా నృత్యం కూడా చేస్తూ ఎంతో ప్రేమతో ఆయన హృదయం నిండా అతని మీద ఉన్నటువంటి అత్యంత ప్రేమతో ఆయన్ని శరీరాన్ని పట్టుకుని నృత్యం చేస్తూ ఉన్నారు. సో ఇక భక్తులందరూ కూడా వాళ్ళు కూడా ఈ రకంగా నృత్యం చేస్తూ హరినామ సంకీర్తన చేస్తున్నారు. అలా చేసి ఇక చివరికి స్వరూప దామోదరుడు ఇక మరి మనం చేయవలసిన కార్యక్రమం ఉన్నది హరిదాస్ ఠాకూర్ కని గుర్తు చేస్తే ఇక అప్పుడు ఆయన శరీరాన్ని తీసుకువెళ్ళి అక్కడ ఒక అందరూ కూడా ఈ నామ సంకీర్తన చేస్తూ ఆయన శరీరాన్ని ఊరేగింపుగా తీసుకువెళ్ళడం జరిగింది. వక్రేశ్వర పండితుడు అనే ఆయన ఒక భక్తుడు ఉన్నాడు కదా, మనం ఆయన గురించి కూడా చూసాం. ఆయన కూడా మరి ఈ నృత్యం చేస్తూ వెళ్ళాడు వాళ్ళతో పాటు. సో చైతన్య మహాప్రభు ఈ హరిదాస్ ఠాకూర్ శరీరాన్ని ఆయనే స్నానం చేయించి సముద్రంలో ఈ రోజు నుంచి ఈ సముద్రం ఒక పెద్ద తీర్థయాత్ర స్థలంగా మారుతుంది అని చెప్పారు. అంతటి భక్తుడు అక్కడ ఆయన స్నానం చేయించారు కాబట్టి.
సో అందరూ ఆ తీర్థాన్ని తీసుకుని హరిదాస్ ఠాకూర్ పాదాలకు నమస్కారం చేసి ఆ తర్వాత మరి వాళ్ళ జగన్నాథుడి యొక్క చందనాన్ని హరిదాస్ ఠాకూర్కి అందరూ ఆయన శరీరానికి పెట్టారు. వీళ్ళంతా వచ్చి ఆ చందనాన్ని ఈయన శరీరం మీద అలమడం చేశారు. అయితే తర్వాత అందరూ కలిసి ఒక తవ్వి హరిదాస్ ఠాకూర్ శరీరాన్ని అందులో పెట్టి భూస్థాపితం చేయడం జరిగింది. సో ఆయన యొక్క మరి ఆయన పాపం భగవంతుడి యొక్క కొన్ని తాడులు, ఆ తర్వాత అంటే ఆయన జగన్నాథుడికి కట్టే రథచక్రాలకి తాడులు, ఆ తర్వాత ఈ ఆయన చందనము, ఆయన కొంత భోజనము, కొంత ఆయన బట్ట, అవన్నీ కూడా ఆయన మీద పెట్టారట. పెట్టి అందరూ మరి హరినామ సంకీర్తన చేస్తూ వక్రేశ్వర పండితుడు కూడా ఎంతో భక్తితో అందరూ మరి ఆ రకంగా పారవస్యంతో హరినామ సంకీర్తన చేస్తూ ఉన్నారు. చైతన్య మహాప్రభు స్వయంగా మరి ఆయన శరీరాన్ని స్థాపితం చేస్తూ హరిబోల్ హరిబోల్ అంటూ ఆయన అక్కడ ఇసుకతో స్థాపితం ఆయన శరీరాన్ని చేయడం జరిగింది. సో భక్తులంతా కూడా వచ్చి ఇసుక వేసి ఆయన శరీరాన్ని స్థాపితం చేశారు. ఆ రకంగా అక్కడ ఆయనకు ఒక సమాధిని ఏర్పరిచారు. సో దానికి చుట్టూ ఒక ఫెన్స్ లాంటిది కూడా కట్టారు. చైతన్య మహాప్రభు ఇక నృత్యం చేస్తూ ఆ సమాధి చుట్టూ ఆయన హరినామాన్ని పలుకుతూ మొత్తం ఈ ప్రపంచమే కదిలిపోయేంత గట్టిగా ఆయన హరినామ సంకీర్తన చేస్తూ ఆ సమాధి చుట్టూ వెళ్ళారు. ఆ సంకీర్తన తర్వాత మరి ఆయన స్నానం చేసి సముద్రంలో భక్తులతో పాటు మరి తర్వాత ఆనంద పారవస్యంలో, అంటే ఇదేమిటి పోతే ఆనందం ఏమిటి అని మనకు అనిపించవచ్చు, కానీ ఆ హరిదాస్ ఠాకూర్కి ముక్తి వచ్చింది, ఆయన ఇంకా మంచి ప్రదేశంలో ఉన్నాడని ఆయనకు తెలుసు. కాబట్టి మరి గోలోకంలో భగవంతుడితో ఉండే అటువంటి అదృష్టం, లిబరేషన్, మోక్షం ఆయనకు వచ్చిందని సంతోషం అనుకోవచ్చు. సో అలా ఆయన యొక్క సమాధి చుట్టూ ప్రదక్షిణం చేసి చివరికి సింహద్వారం నుండి జగన్నాథ ఆలయంలో ప్రవేశించి మరి అందరూ ఆ నగరంలో వాళ్ళందరూ కూడా వచ్చి ఆ దద్దరిల్లేటటువంటి హరినామ సంకీర్తనలో పాల్గొన్నారట. సో ఈ సింహద్వారం గేట్ దగ్గరకు వచ్చినప్పుడు వచ్చి చైతన్య మహాప్రభు తన బట్టను అక్కడ పై బట్టను అక్కడ పరిచి అందరినీ ప్రసాదం ఇవ్వమని అక్కడ మరి దుకాణాలు అవి ఉంటాయి కదా, ఆ దుకాణదారులందరినీ ప్రసాదం ఆయనే స్వయంగా యాచించారు. నేను మరి హరిదాస్ ఠాకూర్ కోసం ఈ యాచన చేస్తున్నాను, మీకు తోచినది ఇవ్వవలసింది అని ఆయన చెప్పడం జరిగింది. అప్పుడు ఈ దుకాణదారులందరూ వెంటనే వచ్చి పెద్ద పెద్ద బుట్టల్లో ప్రసాదాన్ని వాళ్ళు ఎంతో ఆనందంగా చైతన్య మహాప్రభుకి ఇవ్వడం జరిగింది. అప్పుడు స్వరూప దామోదరు చివరికి వాళ్ళని ఆపి వీళ్ళందరినీ దుకాణాల దగ్గరికి వెళ్ళి కూర్చోమని చెప్పారు. సో స్వరూప దామోదరుడు చైతన్య మహాప్రభుని ఇంటికి పంపించి అక్కడ ఒక 4 భక్తులను ఆయన దగ్గర ఉంచడం జరిగింది. ఉంచి ఈ స్వరూప దామోదరుడు అందరికీ చెప్పారు, దుకాణదారులకు, మీరు ఒక్కొక్కళ్ళు మీ బుట్టల నుంచి ఒక 4 గుప్పెళ్ళు ఏమైనా మాకు ఇవ్వండి, ఒక్కొక్క వస్తువు ఉన్న వాటిల్లో అని చెప్పి ఇలా వెరైటీగా ప్రసాదాన్ని ఆయన, అంటే చైతన్య మహాప్రభుకి ఇవన్నీ ఆయన స్వయంగా చేస్తుంటే ఆపి ఇంటికి పంపించి భక్తులను ఆయన దగ్గర ఉంచి ఈయన వచ్చి కొంత కొంత వీళ్ళందరి దగ్గర నుంచి ఇవ్వమని అడిగి తీసుకుని ఆయన చివరకు ప్రసాదం తీసుకుని వాణీనాథ పట్టానాయక కాశీ మిశ్రా అని ఉన్నారు కదా అప్పుడు అక్కడ ఆ ఊరి పెద్దలు. సో వాళ్ళు పెద్ద పెద్ద ఎంతో ప్రసాదాన్ని పంపడం జరిగిందట. సో చైతన్య మహాప్రభు భక్తులందరినీ కూర్చోబెట్టి ఆయనే స్వయంగా ఈ ప్రసాదాన్ని ఇంకొక 4 భక్తులతో కలిసి అందరికీ పంచడం ప్రారంభించారు. ఆయనకి అంటే ప్రసాదం చైతన్య మహాప్రభు కావాలి అంటే ఎప్పుడు కూడా చాలా ప్రసాదం వచ్చేదట అందరి దగ్గర నుంచి. అది ఆయన
ఆయనకు మరి చిన్న చిన్నగా కొంచెం కొంచెం పెట్టడం మనుషులకు అలవాటు లేదు. చైతన్య మహాప్రభు ప్రసాదం పెడితే వడ్డిస్తే 5గురికి సరిపడా తినేటట్లుగా వడ్డించేవారట. సో, ఈ స్వరూప దామోదరుడు చైతన్య మహాప్రభుని మీరు కూర్చోండి ప్రభు, మేము ప్రసాదాన్ని వడ్డిస్తాము అని చెప్పి ఆయన అని చివరికి స్వరూప దామోదరుడు, జగదానంద పండితుడు, కాశీశ్వరుడు, శంకరుడు అనే నలుగురు ఈ ప్రసాదాన్ని అందరికీ పంచారు. అయితే అందరూ మరి చైతన్య మహాప్రభు తీసుకుందే మేము తీసుకోమని అందరూ ఉన్నప్పుడు మరి చెప్పారు. తర్వాత కాశీ మిశ్రా వాళ్ళు కూడా ఆయన కూడా ఈ చైతన్య మహాప్రభుని ఆహ్వానించడం చేశారు రమ్మని. సో అందుకని కాశీ మిశ్రా ఆయన స్వయంగా వెళ్ళి ప్రసాదాన్ని చైతన్య మహాప్రభుకి ఇచ్చి ఎంతో శ్రద్ధగా దగ్గర కూర్చుని ఆయన తినేటట్లుగా ఆయన ప్రక్కన కూర్చుని వడ్డించి ఆయనతో తినిపించారు. అలా పరమానంద పూరి, బ్రహ్మానంద భారతి, చైతన్య మహాప్రభు వీళ్ళందరూ కూర్చుని కలిసి ప్రసాదాన్ని తీసుకున్నారట. సో వాళ్ళందరూ తీసుకోవడం మొదలు పెట్టిన తర్వాత ఈ వైష్ణవులందరూ కూడా ప్రసాదం తీసుకోవడం మొదలుపెట్టారు. అందరూ బాగా తృప్తిగా ఆ ప్రసాదం, ఎంతో ప్రసాదం వచ్చింది కాబట్టి అందరూ తృప్తిగా తీసుకున్న తర్వాత చైతన్య మహాప్రభు ఈ ప్రసాదం ఇచ్చిన వాళ్ళందరితో, పెట్టే వాళ్ళందరితో ఇంకా వడ్డించండి ఇంకా వడ్డించండి అంటూ ప్రసాదాన్ని ఎక్కువగా వడ్డించేటట్లు చేశారు. అందరూ ప్రసాదం తీసుకుని వాళ్ళు మరి చేతులు అవన్నీ కడుక్కున్న తర్వాత మరి ఒక్కొక్కరికి మహాప్రభు ఒక చిన్న దండ, చందనం ఇవ్వటం జరిగింది. అంటే అన్నీ చక్కగా చేయవలసిన కార్యక్రమాన్ని ఏ విధంగా చేశారు హరిదాస్ ఠాకూర్ కన్నా చూస్తున్నాం. సో అక్కడ ప్రేమతో చైతన్య మహాప్రభు మరి ఈ వరాన్ని భక్తులందరికీ ఇచ్చి మరి వాళ్ళందరూ కూడా ఎంతో తృప్తి పడేటట్లు చేశారు. చివరికి ఏమని అందరినీ ఆశీర్వదించారు అంటే, ఈ ఉత్సవాన్ని అంటే ఇక్కడ ఈ రకమైనటువంటి ఈ ఫంక్షన్లో ఉన్నటువంటి వాళ్ళందరూ ఈ హరిదాస్ ఠాకూర్ పోయారు. ఆయనకు చేసే ఈ ఉత్సవంలో ఎవరు అయినా సరే, ఇక్కడ హరినామం పలికిన వాళ్ళైనా, నృత్యంలో పాల్గొన్న వాళ్ళైనా, మరి ఆయన మీద ఇసుక వేసిన వాళ్ళైనా, ఆయన శరీరం మీద భూస్థాపితం చేయడానికి ఈ ఈ ఉత్సవంలో పాల్గొని ప్రసాదం తీసుకున్న వాళ్ళైనా సరే భగవంతుడు శ్రీకృష్ణుడి యొక్క కృపను త్వరలోనే పొందుతారు. అది హరిదాస్ ఠాకూర్ను చూడడంలో ఉన్న మహత్యం అది అని చెప్పి ఆయన చెప్పడం జరిగింది. సో మీరందరూ భగవంతుడికి నా మీద ఎంతో కరుణ కాబట్టే నాకు హరిదాస్ ఠాకూర్ యొక్క సాన్నిహిత్యాన్ని ఆయన ప్రసాదించారు. మరి ఆయన తన యొక్క కోరికను అనుసరించి ఈ భవబంధాలను తెంచుకొని ఈ రోజున మరి వెళ్ళిపోయారు అని చెప్తూ, ఈ హరిదాస్ ఠాకూరు ఈ భౌతిక ప్రపంచాన్ని వదలాలని నిశ్చయించుకున్నారు. కాబట్టి నేను ఆయన్ని ఆపే శక్తి నాకు లేదు, ఎందుకంటే ఆయన కోరిక అది. కాబట్టి ఆయన యొక్క కోరికను అనుసరించే ఆయన వెళ్ళిపోగలిగాడు. హరిదాస్ ఠాకూర్ గొప్ప భక్తుడు కాబట్టి అటువంటి భక్తులు వాళ్ళ కోరికలను అనుసరించి వాళ్ళు ఎప్పుడు కావాలంటే అప్పుడు వెళ్ళిపోగలరు. భీష్ముడిలాగా అతను అలా వెళ్ళగల శక్తి ఉన్న భక్తుడు కాబట్టి ఆయన తను ఎప్పుడు కావాలనుకున్నప్పుడు అలాంటి వాళ్ళు అలా వెళ్ళగలరు. అలాంటి భక్తుడు హరిదాస్ ఠాకూర్ అని చెప్పి వీళ్ళందరికీ వివరించి, ఆయన ఈ ప్రపంచంలో తలలో మాణిక్యం లాంటి వాళ్ళల్లో ఒకడు హరిదాస్ ఠాకూర్. అలాంటి వాడు లేకుండా మరి ఒక మాణిక్యాన్ని కోల్పోయినట్లే ఈ ప్రపంచం అని చెప్పి చెప్తున్నారు. సో హరిదాస్ ఠాకూర్ తర్వాత చైతన్య మహాప్రభు అందరితో మరి హరిదాస్ ఠాకూర్కు జయజయలు చెప్పించడం జరిగింది. చెప్పి తర్వాత హరినామ సంకీర్తన చేస్తూ ఆయన మళ్ళీ నృత్యం చేయడం ప్రారంభించారు. అందరూ మరి హరిదాస్ ఠాకూర్కు జయజయలు చెప్తూ ఆ తర్వాత హరినామ సంకీర్తన నృత్యం చేయడం జరిగింది. సో చైతన్య మహాప్రభు చివరికి భక్తులందరికీ వీడ్కోలు చెప్పి ఆ తర్వాత ఆయన కూడా ఒకలాంటి
సంతోషము మరియు దుఃఖము అన్న మిశ్రమమైనటువంటి భావాలతో చివరకు ఆయన కూడా మరి విశ్రాంతి తీసుకోవడం జరిగింది. సో ఈ రకంగా మరి హరిదాస్ ఠాకూర్ తన శరీరాన్ని వదలడం, ఇది విన్న వాళ్ళందరూ కూడా తప్పనిసరిగా వాళ్ళ మనస్సు భగవంతుడు శ్రీకృష్ణుడి మీద భక్తిలో నెలకొంటుంది. చైతన్య హరిదాస్ ఠాకూర్ యొక్క ఉదంతం విన్న వాళ్ళందరూ. సో ఆయన పోవడం, మరి చైతన్య మహాప్రభు ఆయన్ని ఎంతో గౌరవంగా ఆయన్ని సాగనంపడం, ఇవన్నీ కూడా మనకి ఏం చెప్తున్నాయి అంటే ఆ చైతన్య మహాప్రభుకి హరిదాస్ ఠాకూర్ పట్ల ఉన్న ప్రేమ, ఆదరం ఎంత అన్నది మనకు అర్థమవుతుంది. ఆయన పెద్ద సన్యాసి అయినా కూడా ఆయన హరిదాస్ ఠాకూర్ యొక్క కోరికను తీర్చడం జరిగింది. సో ఆ చివరి సమయంలో హరిదాస్ ఠాకూర్ మరి చైతన్య మహాప్రభు ఆయన దగ్గరే ఉండి ఆయనకు దర్శన స్పర్శన సంభాషణ భాగ్యాన్ని ఇవ్వడం జరిగింది. కాబట్టి ఎలా ఆయన యొక్క తరువాత కూడా ఆయన శరీరం వదిలిన తర్వాత ఆ శరీరాన్ని తన ఒడిలో పెట్టుకుని ఆయన నృత్యం చేయడం కూడా జరిగింది. కాబట్టి అంతటి ప్రేమ ఆయన చూపించారు. మరి స్వయంగా ఆయన శరీరాన్ని భూస్థాపితం చేసి దాని మీద ఇసుక వేసి అందరినీ యాచన చేసి ప్రసాదం మరి పెట్టాలి కదా, భోజనాలు. సో దానికి కూడా యాచన చేసి ఆయన స్వయంగా అదంతా కూడా ఘనంగా జరిపించడం చేశారు హరిదాస్ ఠాకూర్కు. సో హరిదాస్ ఠాకూర్ భక్తుడే కాదు, ఆయన గొప్ప విద్వాంసి కూడా. కాబట్టి ఆయన అదృష్టంతో ఆయన చైతన్య మహాప్రభు సమక్షంలోనే ఆ రకంగా తను కోరుకున్న విధంగా పోవడం జరిగిందనమాట. సో ఈ చైతన్య మహాప్రభు యొక్క జీవితం ఏమిటి, ఆయన లక్షణాలు ఏమిటి, అమృతతుల్యం. మరి మన మనస్సుకు మన చెవులకు కూడా ఆనందాన్ని కలిగించేటటువంటి అమృతం ఆయన యొక్క లక్షణాలు. ఏది మహాప్రభు యొక్క లక్షణాలు. ఎవరైనా సరే ఈ భవసాగరాన్ని దాటాలి అనుకుంటే నమ్మకంతో, భక్తితో మరి ఆయన యొక్క లక్షణాలను వింటే మనం దాటొచ్చు అని చెప్తున్నారు. సో చివరికి రూప గోస్వామి, రఘునాథ గోస్వామి వాళ్ళ పాదాలకు వందనాలు చేస్తూ కృష్ణదాస కవిరాజు గారు మరి చైతన్య చరితామృతాన్ని ఈ అధ్యాయాన్ని ముగించారు. అది ఈరోజు మనం చూసిన చాప్టరు. హరే కృష్ణ. అందరికీ మరి క్లాస్కి వచ్చినందుకు అందరికీ ధన్యవాదాలు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యైవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ హరే కృష్ణ. హరి హరి.